আজকে থাকি ঘরো মোবাইল আর কিতা করা নাই, এমবি ভরা নাই, বন্ধ। কেনে বন্ধ? বলেন, সামনে রমজান মাস, এখন হয়তো সুবহানাল্লাহ অইতো, আর নাইলে আলহামদুলিল্লাহ অইতো, আর নাইলে জিকির আজকার অইতো, মোবাইলো ইমত আর মাত কথা নাই। ফুয়ায় দুদিন ফোন দিয়া কয়, "আব্বা, আপনারে একবার দেখতাম।" বলেন, "বাবা, তুই তো আমারে দেখতে, হিগিয়ে কানো হামাই দিব, আর মেসাবে যেটা কইছইন, জীবনে আর বিয়া অইতো নায়।" আমরা একটা কথা অইলো গিয়া, আমরা আল্লাহরে রব হিসাবে স্বীকার করছি, আর সামনের মাসটা অইলো গি রমজান মাস। সামনের মাসটা কি জাত মাস? একে কত? একে কত? 14। গান বাজনা ইতা পাউরি লিতাম, পারমু তো ইনশাল্লাহ। মোবাইলো ওয়াজ হুনাত লাগইন না জানি। ইউটিউবো হামাইয়া আপনে মোবাইলো ওয়াজ হুনতা, ইউটিউবো হামাইয়া আপনে মোবাইলো তিলাওয়াত করতা। আমরাও তো ইউটিউবও চালাই, ফেসবুক চালাই। আপনে করবা, হামাইবা মোবাইলর মাঝে, ইউটিউবো ওয়াজ হুনতা, কত সময় বাদেউ দেখবা গান আইছে, তখন আপনারে আরোখান ফাঁকা দিয়া কে বান্ধিয়া রাখতো গান এগু না দেখবার লাগি? কেউ আছে নি বান্ধিয়া রাখনেওয়ালা? না। কোরআন শরীফ লইবা, খালি তিলাওয়াত, আর না পারলে সুবহানাল্লাহ, সুবহানাল্লাহ। আপনে কোরআন শরীফ তিলাওয়াত জানইন না, কোরআন শরীফ বার করউক্কা, সূরায়ে ফাতিহা, সূরায়ে ইখলাস, ওটা দেখি দেখি আপনে তিলাওয়াত করউক্কা। মোবাইল হুসেনরে বন্ধ রাখি দিবা। এমবি আজকে থাকি আর ঘরর মোবাইলো এমবি ভরা নাই, পারবা তো ইনশাআল্লাহ। মেসাবে যেখান কইছইন, খালি আপনারে কইছইন না, আরো মানষে হুনরা। কিতা কররা? আরো মানষে হুনরা। কেনে? বুলেন, গানে মানষরে জিনামুখা আগুয়ায়, যেটা ফুয়াইন্তে আর ফুড়িন্তে গান হুনইন আর দেখইন, ইটা 100র মাঝে 95 গু বালা থাকইন না, আর 95 গু বালা থাকইন না, ইগুন্তর আর বিয়া অইতো নায়। মুল্লা বেটায় আইজ মাটিত কইয়া গেছে, এর লাগি আর এমবি ভরা বন্ধ করি আর বিয়া দিতাম পারতাম নায়। তুমি দেখতায়, দেখার দরকার নাই, ডাইরেক্ট আমার মোবাইলো ফোন দিয়া 2 মিনিট মাতিলাও। কমপক্ষে রোজা মাস আমার মোবাইলো আর এমবি ভরতাম নায়। পারবা তো ইনশাআল্লাহ। আল্লাহ রাব্বুল আলামিনে আমরা প্রত্যেকরে তৌফিক দান করউক্কা। আমরার দারুল হুদা মাদ্রাসার মুহাদ্দিস হযরত মাওলানা সিরাজুল ইসলাম সাহেব আইয়া উপস্থিত অই গেছইন। আল্লাহ রাব্বুল আলামিনে শেষ পর্যন্ত আমরার এই মহফিল খানটারে কামিয়াব করউক্কা। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।